네, 방금 원장님께서 코골이를 질병이라고 표현을 하셨는데요. 이 흔히 잠버릇으로 생각하고 쉽게 넘기는 분들이 많거든요. 그런데 무조건 코를 곤다고 해서 다 건강에 나쁘다고 봐야 하나요? 과거에는 단순히 코를 고는 걸 단순 코골이라고 했는데요. 그거를 큰 문제가 되지 않는다고 생각을 했었어요. 네. 근데 최근에 논문들을 보고해 보면은 단순 코골이가 있는 경우에도 심장 질환이나 고혈압 같은 그 수면성 질환에 의해 나타나는 그런 좋지 않은 질환을 같이 동반하는 경우가 많이 보고되고 있어서 최근에는 단순 코골이도 역시 질환의 한 범위로 보고 있는 추세입니다. 네.